ভাইয়ে যে দিলা বার কইরা রে বা ঘর থাকি, আজকে আমি কুয়াই যাইতাম, কুয়াই থাকতাম আর কুয়াই যাইতাম। বড় বিপদো পড়ছি আজকে। বিপদর সময় কত মানষরে ফোন দিলাম, একটা মানষে ফোনও তুলে না। লন্ডন আইয়া তো বড় সমস্যাত পড়ছি রে বা। ইতা দুখ কারে কইতায়? আপন ভাই অইয়া আজকে ঘর থাকি বার করি দিলা আমারে। ওই যে আজকে ফ্রেন্ড ইতারে ফোন করলাম, হকলটু খালি ফোন ধরে কয়, "রে বা, আমার ইখান তো জাগা নাই, আমার ইখান জাগা নাই।" মানে ভাইও বুঝলা না ই সমস্যা, আর ফ্রেন্ড বন্ধু হকলতে কিতা বুঝবো? কোম্পানিয়ে দিল না কাম, এমনি কাম নাই, আমি ঘর ভাড়াও এখন লইতা পারাম না। মানে ই দুঃখ কারে কইতাম? ইস, কিতা করমু রে বা? তো বড় সমস্যার মাঝে আছি। তাহলে আজকে রাইত কুয়াই গিয়া থাকতাম, আমার কাছে তো লাগের মসজিদো গিয়া থাকা লাগবে মনে হয়। একটা পরিচিত মানুষ নাই, গাঁওর কত মানষরে ফোন করলাম, মানষে কয় না নি, তার সময় কালো কেউরে পাইতায় না। তো ইতা দুঃখ কারে কইতায়? মানষে তো দেশ থাকি তো খালি তো মনে করে লন্ডন কত শান্তি, কত শান্তি। যে আইছে না, এ বুঝতো কিলা? লন্ডনর লাইফ কিলা যার তে? আর রে বা ভাই, লন্ডনর লাইফ। হ্যাঁ? এটা তো মানষে দেশ থাকি বুঝে খুব আরাম। আরাম নাই নি? আইলে বুঝা যায় আরাম। আরাম। মানষে বুঝে যে দেশো লন্ডন আইলে গাছ, টেকার গাছ থাকে আর লাড়া দেয় না। লাড়া দিলে টেকা পড়ে। তা কথায় আছে না নি, জানে, নিজর উপরে না পড়লে মানষে বুঝে না। বুঝা যায় না। ভাই অত্যাচার খাইয়া খাইয়া, ও সকলেও মনে করেন লন্ডন। এ? উবা ভাই, উবা, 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 ওই, তারে তো চিনি চিনি লাগে। ও। এ কামিল নি বে? ইয়া আল্লাহ, ভাই সাহেব। তুই নি কিতা করস? আমি তো রে ভাই সাহেব, কিতা কইতাম আপনারে রে ভাই সাহেব। তে ও ভাই, ও ভাই, ও ভাই, ও নয়, ও নয়, ও ভাই। আমার তো ভাই সাহেব ঘর থাকি বার করি লইছে। ভাই, বুঝি দিন রে ভাই। আল্লাহ রে ভাই সাহেব, গাঁওর ভাই সাহেব পাইছি রে বা। কিতা হইছে তো? কিতা হইছে? আমার নু ভাই সাহেব গেছেন ঘর থাকি বার করি। ই কিতা কস? আমি কুয়াই যাইতাম, ওই ওনারে বইছি, আমি একটা মানষে ফোন ধরে না ভাই সাহেব। ইয়া। ফের করে যাইতা, একটা মানষে ফোন ধরে না। মানে ভাই সাহেব 3 মাস রাখা বাদে, মানে কইন ভাই, আমি আর তোরে রাখতা পারতাম না। মানে ভাই সাহেব, আমি পাইছি না কাম। মানে আমি তো রেন্টই লইয়া যাইতাম কোনা আনো। গিয়া ই রেন্ট কই দিতাম আমি? ইয়া। এটাও ঠিক কথা। লন্ডন এখন ভাই সাহেব বর্তমানে বড় যে লাগি গেছে মায়ের, কিতা জানো? কিতা হইছে? ভাই বে মায়ের করে, মানে তোমার ভাই 3 মাস ধরি কেন আইছে? বড় আইছে। তুমি বাহুরে দেও না আনে, তোমার এ যায় না আনে কোনা আনো। আচ্ছা। এগুলো দি বাহুরে দেও না, তে কাম দেখতো নাই। এ ওলা বইয়া বইয়া খালি খাইবো। তো খালি উতা কইরা বইছে। মানে আমি কিতা করবো? আমি তো যে গাঁওর কতজনরে ফোন করছি, ফোন কইরা তোমার ইটা একটা মানষে ফোন ধরে না। ইয়া। এখন কিতা করবে তে? সকলেও খালি ফোন ধরলেও খালি কয়, "ভাই, আমি বিজি আছি।" এখন কিতা করতে? মানে ভাই, আমি কুয়াই যাইতাম, কুয়াই থাকতাম আজকে, আজকে যে থাকতাম ভাই, সব জায়গা নাই। আমি তো চিন্তা করছি না, মসজিদ ছাড়া আর কই থাকবো? ইয়া। কি অবস্থা, মানে কই, হ্যাঁ? ইসলাম মসজিদ আছে, অনেক খান্দাত, অনেক কইছে আমার একজনে। আচ্ছা। তো অনেক বলে থাকা যাইবো। কিন্তু থাকা যায়নি? তা ফ্লোরও থাকতাম আমি ভাই, অনেক কিতা বলবো, মানে তো আমি তো বিপদে ভাই সাহেব। মানে লন্ডন আইয়া ট্যাক্সিতে ভাই সাহেব। ইয়া। লন্ডন যে, মানে যে এখন ভাই এ তোমার ওই যে বুঝলা না, দিলে এই জন্য ভাবির কথা বা কইরা, আমি করবো কি? ইয়া। ভাইরও দোষ নাই, ভাইরে দোষী না, এখানে আজ 3 মাস ধরে থাকলাম কেন? আমারও তো একটা বিবেকের ধরের, আর উনি তো বিপদে তো ভালা দেখতাছলাম ভাই। ওই, ওই, এটা তো। মানে কিতা করুম ভাই সাহেব, যদি আজকে যদি আপনি নেইন আপনার লগে, একটা রাইত যদি রাখইন, তে কালকে দেখলাম যে কোনো ব্যবস্থা নিয়ে করা যায়। আমি তো নিতাম রে ভাই, ঠিক আছে। সমস্যা হইছে লন্ডন, আমি বুঝরাম তোর ভাইয়ে কিতার লাগি আর ভাবিয়ে কিতার লাগি বেজাল কররা। সমস্যা হইছে লন্ডন তো আর বাংলাদেশর লাখান উপরে উপরে থাকা যায় না বাবাই, থাকা যায় নি? না, না, তো বুঝলাম ভাই, আমার আছে বড় ফুড়ির 16 বছর, জি। ফুড়ির তো রুম একটা একলা লাগে। জি, অবশ্যই। ফুয়া এগু আছে, ফুড়ি এগু আছে, তারা শেয়ার করিয়া থাকি যায়। জি। জামাই বউ এক রুম, আমার তিন বেডরুম। জি। এখন তুই যেন কইছত রে ভাই, ঠিক আছে, তোরে যেন নিতাম, নিয়া আমি তো হইতাম না। আচ্ছা, সমস্যা না। আচ্ছা, সমস্যা না, দেখা যাইব নে কিতা করা যায়। কিন্তু 3 মাস তোরও উচিত আছিল যেন বারইয়া ই সোফার মাঝে না ঘুমাইয়া তোর কাম একটা তুকানির দরকার। ভাই সাহেব, আমি কতখানো গেছি রে ভাই সাহেব, একটা মানষে খালি কয় কাম নাই, কাম নাই, কাম নাই। হয়। ইনো মানুষ বেশি আইছইন না নি, ইস্ট লন্ডন তো মানুষ বেশি আইছইন। হয়। আর যেবায় গেলা খালি দেখা যায় খালি কয় ভাই কাম নাই। এটা তো চিন্তা করার নাই, যে সময় আমরা এক দোষ জানোস নি কিতা, যে সময় ভাই সাহেব ভিসা খুলে, জি। ইয়া মাবুদ, 10 জনর যদি ই দেশো জাগা থাকে, মানুষ আইয়া 50 জন ভরি যায়। তো এখন তো তারাও কিতা করতো, আমরাও পড়ি বিপদো, সব বেজাল এখানো। তো যাই হোক, চিন্তা করিস না, চিন্তা করিস না, গাঁওর মানুষ, তুই আজকু থাকি যাবে না আমার সোফাত, বুঝছত নি? আচ্ছা, আইজ নাইলে আজকু নাইলে 2 দিনও থাকবে নে, সমস্যা নাই। আচ্ছা, 2 দিনও থাকবে নে, থাকিয়া। শান্তি পাইছি রে ভাই সাহেব, ওই যে কইছো রে বা, বহুত বড় শান্তি পাইছি। যদি আজকে আমি কুয়াইতে থাকতাম, আমি তো বেফানা। কিতা করবো? বিপদ আপদর সময় যদি একজনে আরেকজনরে সাহায্য করি না, তে তো এটা কিলা লাগে না। কিতা করবো ভাই? এর বাদে তুই আমরার গাঁওর ভাই এগু, তো তুমরার বাপ চাচাইন্তে ইয়া কত বালা মানুষ, আমরার লগে কত নিয়া বা তার বাড়ির, আমি একটা গল্প কই, তার বাড়ির তলেদি যে সময় আমরা আইট্টা যাইতাম, ইয়া তার চাচায় আর তার আব্বায় রে, আমরা টাইন্না নিয়া চা খাওয়াইতা বইয়া। মায়া করছে। ইতা নাই আর। ইতা মায়া পাইতা, ইতা নাই আর। ইতা মায়া পাইছে না রে বাবা। এরারে যদি আমরা যদি দেখি না, সাহায্য করি না, তে আর কারে করতাম? জি, জি, ঠিক আছে, ঠিক আছে। তুই চিন্তা করিস না রে ভাই, 2-3 দিন থাকবে নে আমার অনো আয়, এক ব্যবস্থা করবো নে। ওই দিন না। ও ভাই দি, যে খাইছস নি কোনটা? না, খাইছি না, খাইছি। যাইও, দোকানো গিয়া খাইয়া, খাইলিমু নে অনো, খাইয়া যাইমু নে ঘরোদি। হ্যাঁ? আইও, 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 আইও রে ভাই, আইও, আইও, তুই আইও।